కానీ కరెక్ట్గా సుమ గారు అందరి మనసుల్లో మాటలు ఎట్లా చెప్పేస్తారో తెలియదు. కరెక్ట్ అండి. పాడేస్తున్నారండి, ఆడేస్తున్నారు, రాసేస్తున్నారు. మీరు ఇందాక నేను లేట్ వచ్చాను, మీరు అడిగారు కత్తందుకో జానకి అన్న మూమెంట్ నాకు అదే. రఘురామ్ కలం పట్టుకున్న ప్రతిసారి కత్తందుకో జానకి అనిపిస్తుంది. జోక్స్ అపార్ట్, థ్యాంక్ యూ. అందరికీ నమస్కారం అండి. ఒక బంచ్ ఆఫ్ ఫ్రెండ్స్, మిత్రమండలి, ఒక రూమ్ నుంచి ఒక రూమ్లో ఒక దగ్గర బతికి తమ కళల్ని పోగేసుకొని ఆ కళల వేటలో కృష్ణానగర్ టు జూబ్లీ హిల్స్ ఇవన్నీ తిరుక్కుంటూ వాళ్ళ సబ్జెక్ట్స్ రాసుకుంటూ అందరూ డైరెక్టర్లుగా నిలబడి, మా అనుదీప్ గారు కావచ్చు, కళ్యాణ్ భాయ్ కావచ్చు, ఇప్పుడు మా విజయ్, వీళ్ళందరూ సక్సెస్ఫుల్గా నిల్చోవడం చాలా సంతోషంగా ఉంది. ఆ మిత్రమండలి వాళ్ళ బంధానికి అనుగుణంగా ఈ మిత్రమండలి ఖచ్చితంగా సక్సెస్ కావాలని, ఈ మిత్రులందరూ కూడా మిమ్మల్ని నవ్వించి మీ దగ్గర నుంచి వసూలు రాబట్టి మా బన్నీ వాసన్నకు, మిగతా వంశీ గారికి, మిగతా అందరికి కూడా మంచి కలెక్షన్స్ ఇవ్వాలని మనస్ఫూర్తిగా కోరుకుంటూ, ఇందులో నేను కత్తందుకో జానకి అన్న పాట రాయడం జరిగింది. నాతోనే కలం పట్టించి, అంటే ఏ పాటల ప్రయాణం అక్కడి నుంచి ప్రారంభమైంది. ఆ తర్వాత నన్ను పక్కకు జరిపి వీళ్ళు రాసుకున్నారు, అది వేరే విషయం. సార్ నిజంగా ఫస్ట్ లుక్ దగ్గర నుంచి, ట్రైలర్ దగ్గర నుంచి, పాటల దగ్గర నుంచి అందరినీ ఆకట్టుకుంటూ మంచి ఇంట్రెస్ట్ క్రియేట్ చేస్తూ, ఒక బజ్ క్రియేట్ చేస్తూ రేపు థియేటర్స్లోకి రాబోతుంది. మీరందరూ ఖచ్చితంగా నవ్వుకుంటారు, ఎంటర్టైన్ అవుతారు. ఖచ్చితంగా రండి, సినిమాను చూడండి, ఆదరించండి, ఆశీర్వదించండి. మనం ఎట్లాగైతే వరుస విజయ పరంపరలతో మన టాలీవుడ్ దూసుకెళ్తుందో అందులో మరొక విజయం కూడా రాబోతుందని గట్టిగా చెప్తాను నేను. నాకు ఈ అవకాశం ఇచ్చినందుకు అందరికీ మరొకసారి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటూ, మా ఆర్ఆర్ ధ్రువన్ అన్నిట్లో వేలు పెడతాడు అనేకంటే అన్నిట్లో తన ప్రతిభను చాటుకుంటూ ఒక రచయితగా, గాయకుడిగా, సంగీత దర్శకుడిగా మంచి పాటలు ఇచ్చి, మంచి ఆర్ఆర్ కూడా ఇచ్చి, రేపొద్దున ఒక స్టెప్, ఒక మెట్టు పైకి ఎక్కబోతున్న మా ఆర్ఆర్ ధ్రువానికి మరొకసారి ప్రత్యేకంగా ధన్యవాదాలు అండ్ అడ్వాన్స్ కంగ్రాచులేషన్స్ చెప్పుకుంటూ థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ సో మచ్ శ్యామ్ గారు. అండ్ అలాగే మా ధ్రువన్ గారి మ్యూజిక్ డైరెక్షన్లో ఇంకా చాలా ఎక్కువ పాటలు మీరు రాయాలని మనస్ఫూర్తిగా కోరుకుంటూ